హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు ప్రియాంక లాగ్స్. ఎలా ఉన్నారు అందరూ? ఇవాళ ఏంటంటే మనం గోబీ మంచూరియన్ చేసుకున్నాము. దానికోసం ముందుగా క్యాలీఫ్లవర్ని బాగా క్లీన్ చేసి పెట్టుకోవాలి. దాని తర్వాత ఒక దబర్లో మీరు వాటర్ పోసుకొని బాగా కాకనిచ్చేసేయాలి. బాగా తెల్లాక ఏంటంటే ఒక స్పూన్ సాల్ట్ వేయాలి. సాల్ట్ కానీ కళ్ళుప్పు కానీ ఏదైనా వేసుకోండి మీరు. అప్పుడు ఏంటంటే మనము ముందుగా క్లీన్ చేసి పెట్టుకున్న క్యాలీఫ్లవర్ వచ్చి అందులో వేసేసి ఒక 5 మినిట్స్ పాటు వేడి నీళ్ళలో అలాగే ఉంచాలి. దాని తర్వాత ఏంటంటే పేస్ట్ రెడీ చేసుకోవాలి. కార్న్ఫ్లవర్ అండ్ మైదా, గరం మసాలా ఇవన్నీ యాడ్ చేసేసుకొని బాగా మిక్స్ చేసి పెట్టుకోవాలి. అందులో మనం ముందుగా వేడి నీళ్ళు వేసి క్లీన్ చేసుకుంటాం కదా, ఆ కాలీఫ్లవర్ తీసి యాడ్ చేయాలి. దాంట్లో బాగా మిక్స్ అయ్యేలా కలుపుకోవాలి. దాని తర్వాత ఏంటంటే మనము ప్యాన్ పైన ఆయిల్ పోసేసుకొని వేడి చేసుకోవాలి. మీడియం ఫ్లేమ్లో కాల్చుకోండి ఇవి. ఇప్పుడు ఒక్కొక్కటిగా మనము ప్రిపేర్ చేసి పెట్టుకుంటాం కదా, అదంతా కూడా ఈ బాండీలో వేసేసుకోవాలి. 2 సైడ్స్ మీడియం ఫ్లేమ్లో బాగా గోల్డెన్ కలర్లో వచ్చేలాగా వేయించుకోండి. హై ఫ్లేమ్ పెట్టారంటే ఏంటంటే పైన వరకు కాలుతుంది, లోపలంతా బాగుండదనమాట. మీకు కలర్ కావాలంటే యాడ్ చేసుకోండి, లేదంటే లేదు. మేము ఇప్పుడే కలర్ యాడ్ చేసుకున్నాము, ఫస్ట్ మర్చిపోయినాం అనమాట. సో ఇప్పుడు ఇలా కాగాలన్నమాట. ఇలాగా కాగాక అన్నీ తీసుకుని ఒక టిష్యూ పేపర్ వేసుకొని అందులో వేసుకోండి, ఎందుకంటే ఆయిల్ ఎక్కువగా ఉంటే అది అబ్జర్వ్ చేసేస్తుంది కదా. సో ఇవన్నీ తీసేసుకొని మీకు అన్నీ కూడా ఇలాగే ప్రిపేర్ చేసుకోండి. దాని తర్వాత వచ్చి మనం ఆయిల్ తీసేసుకొని మళ్ళీ ప్రిపేర్ చేసుకోవాలన్నమాట. సాస్లు అవన్నీ వేసేసి కొంచెం ఆయిల్ ఉంచుకొని బండిలో ఇందులో సోయా సాస్, మిర్చి సాస్ ఇవన్నీ కూడా యాడ్ చేసుకోవాలి. టొమాటో సాస్ ఇవంతా యాడ్ చేసేసి ఆనియన్ అండ్ తెల్లగడ్డ ఉంటుంది కదా, బాగా చిన్న చిన్న పీసెస్గా కట్ చేసి పెట్టుకొని అందులో వేసేసి బాగా వేయించేసేయాలి. ఇవి మాకు ఎక్స్ట్రాగా ఉన్నాయి అనమాట, 2-3 వాయిలు. మీకు ఎన్ని కావాలనుకుంటారో అందులో చేసుకొని మేము ఒక ఫ్లవర్ తీసుకున్నాము. ఒక ఫ్లవర్ ఇన్నవే అనమాట. సో ఇలాగ సాసెస్ అన్నీ వేసేస్తే కొంచెం వాటర్ యాడ్ చేసుకోండి, ఇలా ఉంటుంది. ఇంకేంటంటే మనకి కొంచెం దగ్గర పట్టాక తీసేసుకొని మనం ముందుగా ప్రిపేర్ చేసుకున్న గోబీ ఉంటుంది కదా, అదంతా దీంట్లో యాడ్ చేసేసుకోవాలి. చూడండి, ఆల్మోస్ట్ దగ్గర పడిపోయింది. ఇంకా మనము గోబీని యాడ్ చేసుకుంటే సరిపోతుంది. సాల్ట్ అంతా ముందే చూసుకొని మీరు, కారము సాల్ట్ ఆల్రెడీ మనం వేసేసుకుంటాం కదా. సో ఇప్పుడు అవి కానీ యాడ్ చేసేసుకున్నామంటే ఇంటి యాడ్ చేసాక జస్ట్ మొత్తం మిక్స్ చేసేసుకొని తీసేసేది ఫ్రెండ్స్, అంతేనా. మీకు కనుక మీ బ్లాగ్గా నచ్చినట్లయితే లైక్ చేసి షేర్ చేసి నా ఛానల్ని సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. కార్న్ఫ్లోర్ ఏంటంటే ముందుగా మనం ఒక బౌల్లో తీసుకొని అంటే ఉండలు లేకుండా బాగా కలిపి పెట్టేసుకోవాలి. అది ఇప్పుడు యాడ్ చేసుకోవాలి. అది కొంచెం చిక్కబడిన తర్వాత దీనివల్ల కొంచెం చిక్కబడుతుంది. తర్వాత అవన్నీ యాడ్ చేసుకోవాలి. మీలో ఎంతమందికి ఇష్టమో ఫ్రెండ్స్ షేర్ చేసుకోండి గోబీ మంచూరియన్ అనేది. ఇవి 2 కలర్స్ ఏంటనుకుంటున్నారేమో, అవి ఒకటి కలర్ లేకుండా వేసాం కదా మేము ఫస్ట్లో, అవి కలర్ లేకుండా వేసినవి. కలర్ మీ ఇష్టం అనేది, కలర్ అనేది చాయిస్ అనమాట. మీకు ఇష్టం అయితే వేసుకోవచ్చు, లేదంటే లేదు. ఇలా వేసాక అన్నీ బాగా మిక్స్ చేసుకోవాలి. మనం మిక్స్ చేసుకునే బట్టి మొత్తం యాడ్ అవుతాయి కదా అవి. సో ఇలా బాగా కలిపేసుకుంటే మొత్తం ఆ పేస్ట్ అంతా కూడా ఈ గోబీకి పడుతుంది అనమాట, అందులో వేసిన సాసెస్ మొత్తం కూడాను. సో ఇంకా మన గోబీ మంచూరియన్ అనేది రెడీ అయిపోయింది ఫ్రెండ్స్. మీకు నచ్చినట్లయితే లైక్ చేసి షేర్ చేసి నా ఛానల్ని సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. థ్యాంక్ యూ ఫర్ వాచింగ్.